ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލްގައި އަލަށް ބޭނުންކުރަން ފަށާ އޭރޯ ބްރިޖެއްގައި ފުރަތަމަ ފަހަރަށް މަތިންދާ ބޯޓެއް މިވަނީ ޑޮކްކޮށްފަ. މިއީ ރާއްޖޭގައި އޭރޯ ބްރިޖަކުން މަތިންދާ ބޯޓަކާ ޓާމިނަލެއް ގުޅުވާލި ފުރަތަމަ ފަހަރު. އެމްއޭސީއެލުން މި ހާސިލްކުރީ ތަރައްގީއާ ޓެކްނޮލޮޖީގެ ގޮތުން ރާއްޖޭގެ ތާރީހުގައި ރަން އަކުރުން ލިޔެވިގެންދާނެ މުހިއްމު ލަނޑުދަނޑި. މިމަހުގެ 26 ވަނަ ދުވަހު އެއާޕޯޓުގެ އާ ޓާމިނަލް ހުޅުވުމަށް އެމްއޭސީއެލުން ވަމުން އަންނަ ތައްޔާރީގެ ތެރެއިން މި ޓްރަޔަލް ފައްޓަވާ ދެއްވީ އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް. ތާވަލްތަކަށް ބަހާލައިގެން އެމްއޭސީއެލްގެ ވެރިން ވެސް ވަނީ މި ޓްރަޔަލްގެ ކަންކަން ގާތުން ބައްލަވާލަމުން ގެންގޮސްފަ. އޭގެ އިތުރުން ވިޝުއަލް ޑޮކިން ގައިޑެންސް ސިސްޓަމްގެ ޓެސްޓު ކުރުން ވެސް ވަނީ އެމްއޭސީއެލުން ކާމިޔާބުކޮށްފަ. މިއީ ދުނިޔޭގެ ތަރައްގީވެފައިވާ ގިނަ ގައުމުތަކެއްގައި ވެސް ބޭނުންކުރާ ފަދަ އެޑްވާންސް ސިސްޓަމެއް. މި ބްރިޖްތަކުގެ ސަބަބުން އާއްމުންނަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކަކާއެކު ފަސިންޖަރުންގެ ރައްކާތެރިކަން ވެސް އެމްއޭސީއެލުން މިއޮތީ ޔަގީންކޮށްދީފަ.